からスタートできるように恵みをください。主は福音宣教協会、各地教会、日本神学校、切り株幼稚園、ローデムを建ててくださいました。私たちを呼び集めてくださいました。主が願われる通り導かれるように私たちの器を整えてください。災いの町となっている福島に教会が建てられ、主が生きておられる答えを見ることができますように神様働いてください。東日本神学校が建てられ、東北地方が最高に祝福される地域になりますように。また大都市に神学校が建てられ、福音が刻印され、根を下ろし体質化された牧会者が準備されますように。災い、呪いが消え去っていくように、主の契約が成就されることを願います。この民族が誠の神を信じ従っていく民族となりますように。主の栄光を表す民族となりますように。今この礼拝の中心におられ、この礼拝を導かれ、講談のメッセージを個人に教会に成就なさる歴史の主人公であられる主イエス・キリストの皆でこのお祈りを御前にお捧げいたします。アーメン。하나님의 말씀은 로마서 8장 1절에서 2절까지의 말씀입니다. 神様の御言葉はローマ人への手紙8章1節から2節までです。 신약성경 로마서 8장 1절에서 2절 말씀을 봉독하겠습니다. 新約聖書ローマ人への手紙8章1節から1節から2節を拝読します。 그러므로 이제 그리스도 예수 안에 있는 자에게는 결코 정잠이 없나니 이는 그리스도 예수 안에 있는 생명의 성령의 법이 죄와 사망의 법에서 너를 해방하였습니다. 아멘. こういうわけで今はキリストイエスにあるものが罪に定められることは決してありません。なぜならキリストイエスにある命の御霊の原理が罪と死の原理からあなたを解放したからです。アーメン。 계속 정말 은혜스러운 찬양 하나님께 드렸습니다. 先週に続いて今週もとても恵みの賛美でした。 옆에 분에게 인사하겠습니다. 예수는 그리스도십니다. 隣の方と挨拶しましょう。イエスはキリストです。 예수 그리스도는 살아계십니다. イエス・キリストは生きておられます。 신앙생활은 하면 할수록 편해지고 쉽고 은혜스러워져야 합니다. 信仰生活はすればするほど平安で楽で恵みのものでなければなりません。 그게 정상적인 신앙생활입니다. それが正常の信仰生活です。 할수록 힘들고 어렵고 그러면은 그건 조금 틀린 신앙생활입니다. すればするほど大変で辛くてそのような信仰生活ならばそれは少し間違っていると言えます。 운동도 그래요. 처음에 시작할 때는 힘이 들어요. スポーツもそうです。最初始めた時は大変です。 근데 할수록 잘할수록 힘이 안 들어갑니다. でもどんどんやっていくほどまた上達するにつれて力まなくなっていきます。 프로와 아주 처음 하는 사람 차이는 프로는 힘 안 들이고 운동을 합니다. 初心者とそしてプロの違いはプロは何の力も入れずにとても力まないでスポーツをうまくやります。 이 골프 하시는 남자분들 많이 있겠지만은 男性の方はよくゴルフされていると思いますが 처음 배울 때 뭐라고 하냐면 힘을 빼라 이렇게 자꾸 힘을 빼라는 말을 하죠. 最初習う時にきっと力を抜いてくださいと何度も言われたと思います。 우리는 처음에는 세게 쳐야 많이 나가는 줄 알아요. でも私たちは最初こう思いっきり振らないとあまり遠くに飛ばないと思って 그래서 열심히 세게 치죠. だから一生懸命力んで、力を入れて遠くに飛ばそうとするわけです。 안 나가니까 열심히 더 힘을 넣는 거예요. でもあまり飛ばない。だからもっと力を入れる。 그게 반대죠. でも逆です。 힘을 빼야 많이 나가는데 모르니까 힘을 넣는 거예요. 力を抜かないと距離が出ないんですが、それがわからないのでついつい力んでしまいます。 신앙생활도 그랬습니다. 信仰生活もそうです。 힘들게 해야 잘하는 줄 알아요. 何か一生懸命やらないとうまくいかないんだと思います。 잘할 때 안 될수록 더 힘을 들어요. またうまくいかないほどもっと力を入れてしないと考えます。 정말
신앙생활은 정말 은혜입니다. けれども信仰生活は全くの恵みです。 은혜란 말은 내 힘 하나 안 들이고 하는 것이 恵み 은혜예요. というのは自分の力は何も入れないでできていくというのが恵み 아니, です。 세상에 힘 안 들이고 신앙생활을 어떻게 잘할 수가 있습니까? いやでも自分が頑張らないで、自分が一生懸命しないで信仰生活がうまくいくんでしょうか。 그게 사실입니다. でも事実そうです。 그게 참된 복음이에요. これが本当の福音で 그게 す。 참으로 은혜스러운 それが 신앙생활입니다. 本当に恵みのある信仰生活です。 오늘 바울은 복음을 가장 우리에게 알기 쉽게 알려준 이 말씀을 주셨습니다. パウロはこの福音をとても分かりやすく教えるためにこの御言葉を書きました。 바울은 신앙생활을 열심히 잘해보려고 했던 사람 중에 최고의 잘해보려고 했던 노력했던 以 사람이었습니다. 前のパウロは何とか素晴らしい立派な信仰生活をしようと一生懸命頑張って努力した人です。 그런데 할수록 힘들다는 것을 알았어요. けれどもすればするほどうまくいかない大変だということが分かりました。 그러다가 하나님의 은혜를 알게 됐습니다. そんな時に神様の恵みを知りました。 루터도 그랬습니다. ルターもそうです。 루터라는 사람도 열심히 해보려고 그랬어요. ルターも何とか一生懸命信仰生活をしようとしました。 진짜 하나님 말씀대로 진짜 율법을 잘 지키려고 그랬어요. 本当に神様の御言葉に書いてある通り律法を全部守って善良に生きようとしました。 그럴수록 더 마음이 괴롭습니다. でもそうすればするほどうまくいかない自分に気づき心が苦しくなりました。 그런데 어느 날 복음을 깨달았습니다. そんなある日福音を悟りました。 우리가 정말 신앙생활을 복음을 알고 복음 안에서 신앙생활하면 너무 신앙생활은 쉽고 재밌고 행복합니다. 同じく私たちが本当に福音とは何なのかを知り、その福音の中で信仰生活をするならば信仰生活はとても平安で楽しいものになっていくでしょう。 신앙생활을 잘하면 모든 응답을 합니다. 信仰生活がうまくいくと全ての答えが来ます。 신앙생활 잘못하니까 응답을 못 받는 거죠. 信仰生活がうまくできないから答えられませ 근데 많은 ん。 사람들 신앙생활 하려면 잘하려면 힘든다고 생각하는 거예요. だから多くの人が信仰生活をうまくやろうとするんですが、それは大変なことだ、頑張らないといけないんだと考えていま 그래서 す。 신앙생활을 못하는 거예요. それで逆に信仰生活がもっとうまくいかない。 신앙생활 잘하는 것은 정말 쉬운 것입니다. 信仰生活をうまくする方法は簡単です。 그게 서론입니다. これが序論です 그러면 。 왜 그렇습니까? なぜでしょうか。 우리가 법을 알면 됩니다. 原理が分かれば良いのです。 바울은 두 가지 법을 말했습니다. パウロは2つの原理を語りました。 하나의 법은 2절에 죄와 사망의 법이라는 말을 했습니다. 2節に1つ目の原理として罪と死の原理と書いてあります。 죄와 사망의 법은 아담의 후손 모든 인간이 이 법 속에 있습니다. 罪と死の原理はアダムの子孫であるすべての人類を支配するものです。 죄 속에서 태어나서 죄 때문에 죽는 것입니다. 罪の中に生まれ罪のために死にます。 죄 때문에 인간이 멸망해요. 罪のせいで人間は滅びます。 어쩔 수 없는 이 운명이에요. これはどうしようもない運命です。 아담의 후손으로서 태어난 인간이랑 다 이 속에 있습니다. アダムの子孫として生まれた人間はみんなこの原理の中にいます。 모든 사람이 죄를 범했음에 하나님의 영광에 이르지 못하더니 すべての人は罪を犯したので神からの栄誉を受けることができず、 그래서 멸망을 받는 것입니다. そして滅びていくわけです。 왜 아담 한 사람이 범죄함으로써 모든 인간이 죄인이 됐다고 바울은 말합니다. またパウロはアダム一人が罪を犯したせいで全ての人類の中に罪が入ってきたと言いました。 죄상은 사망이라고 말합니다. そして罪の報酬は死であると言います。 그러면 죄를 안 짓고 양심대로 살면 해결할 수 있다고 생각할 수도 있습니다. では私たちが良心に従って罪を犯さないで生きていけばこのような目には合わないのでしょうか。 근데 양심과 율법은 그 반대를 하는 것입니다. けれども良心と律法はその逆のことを招いてしまいます。 양심을 생각할수록 율법을 생각할수록 내가 인간이 얼마만큼 처절한 죄인인 것을 알려주는 역할밖에 안 되는 것입니다. 良心的に考えるほどまた律法的に考えるほど自分というものがどんなに罪人で徹底的に滅びるしかないほど罪深いものなのかが分かります。 그래서 불가능한 것입니다. だから不可能です。 근데 어떤 사람은 율법을 지켜보려고 그래요. ある人は何とか律法を全部守ろうとし 내 ます。 힘으로 이 죄와 사망에서 해방을 하려고 그래요. 自分の力でこの罪と死の原理から抜け出すために 그래서 어떤 사람은 막 내 죄에 지은 것을 해결하려고 막 천일씩 그 여름이나 겨울이나 변함없이 산에 올라가서 수양하는 사람이 있어요. ある人は自分の罪を全部償って清めるために1000日の間毎日山に登って修行する人もいます。 산채로 그대로 기도하다가 죽어요. また即身仏になろうともう生きたまま祈りながら死のうとする人もいます。 그러면 죄가 없어지고
하나님이 됩니까? そうすれば私たちの悪い罪の部分がなくなって神のようになれるんでしょうか。 절대 될 수가 없어요. 決してなれません。 더 불가능한 것을 알려줍니다. そのように自分を修行するほど自分がもっと罪人だということが分かります。 한국에 성철 스님이라는 분이 자지도 않고 40일 동안 앉아 있었어요. 韓国に上徹上人という方がいて、その方は眠りもしないでずっと座禅を組んで祈っています。 옷 한 벌 가지고 40년 입었다고 그래요. あと服1枚で40日間他の服も買わずに質素な生活をしま 많은 した。 사람도 존경은 받습니다. だから多くの人からこんな素晴らしい人がいるなんてと尊敬されます。 근데 그 사람은 본인은 그렇게 말합니다. でも彼本人はこう言いました。 나는 죽어서 지옥 간다고. きっと私は死んで地獄に行きます。 나는 너무 죄를 많이 졌다고. 私はあまりにも罪深いです。 그 사람이 신문에 많은 얘기예요. それをマスコミに言いました。 바울도 그랬습니다. パウロもそうです。 바울도 절두철미하게 율법을 지키려고 그랬어요. パウロも徹底的に律法を守ろうとしました。 모든 사람들이 바울을 존경했겠죠. 正しく生きようとするパウロにきっといろんな人が尊敬したでしょう。 그걸 율법 잘 지키니까 유대교 청년 회장으로 세웠어요. あとよく律法を守るので彼をユダヤ教の青年会長として任じました。 보기에는 아주 잘 믿는 것 같아요. 周りから見るとすごく立派で正しいように見える。 근데 본인은 그게 아니에요. でもパウロ本人はそうではありませんでした。 나는 죽겠다고 그래요. もう今にも自分は死にそうだと。 율법을 지키려고 할수록 마귀가 역사하는 거예요. 律法を守ろうとするほど悪魔が働く。 율법을 지키려고 할수록 자기의 그 나쁜 죄의 본성이 막 살아나는 거예요. 律法を守ろうとするほど自分の中にある罪の本性が芽を出す。 그 본인만 누구한테 말 못하는 자기만이 아는 고민이에요. だからこれはもう誰にも言えない自分だけが抱えている悩みであるわけです。 저는 그래요. 유명한 목사님이 너무 터무니없는 죄를 지키기도 하고 그런 거 보면서 저 사람은 가짜 신앙인가 저는도 좀 비난하는 마음이 있었어요. とても有名な牧師がとんでもないような事件を起こしたような報道を見て私も知らないうちに牧師だと言われていたけれど実は間違った信仰があったんじゃないかとそのように非難する気持ちを抱いたことがあります。 저렇게 믿음 좋은 장로님이 저런 실수를 왜 할까? これまであんなに信仰の素晴らしい長老だったのになんでこんなことをしたんだろう。 그게 그분이 진짜 가짜가 아니 진짜입니다. こう考えがちですがそうだからといってその人たちの信仰が偽物だったわけではありません。 여러분 진짜 율법을 잘 지키면 구원받아요. 本当に全部律法を正しく守れば救われます。 근데 그걸 절대처리 못 어기는 존재가 있습니다. でもそれが徹底的にできないようにする存在がいます。 그게 마귀예요. 悪魔です。 구원받으니까. なぜならそうしてしまうと私たちは救われてしまうから。 마귀 존재는요 구원받지 못하게 하는 것이 마귀의 일입니다. 悪魔はとにかく私たちが救われないようにするのがサタンの働きです。 이 우리가 인간이 만들기 전에 벌써 있었어요. 人間が創造される前から悪魔は存在していました。 아담이 만들어졌어요. そしてアダムが創造され 바로 와서 아담을 そ 멸망시켰어요. の途端に悪魔は襲いかかってアダムを罪の中に滅ぼしました。 그게 마귀의 일입니다. これが悪魔の働きです。 우리가 바르게 살려고 율법을 잘 지키려고 마귀 바로 역사예요. 私たちが正しく生きようと律法通りに生きようとしたところでサタンがすぐに働きます。 또 하나는 우리는요 아담의 후손이기 때문에 DNA가 이미 죄를 잘 짓는 아주 죄를 잘 짓도록 만들어졌어요. もう一つは私たちはアダムの子孫ですので罪の遺伝子があります。罪を犯すしかありません。 그래서 양심대로 살려고 율법을 지키려고 할수록 그게 더 살아납니다. だからなんとか良心的に律法通りに生きようと自分を律するほどその罪の遺伝子が顔を出します。 기독교이든 다른 종교를 믿는 사람이든 다 원리는 같대요. これはクリスチャンだろうが他の宗教を信じている人だろうがみんな同じ原理です。 석가모니가 욕심을 버리려고 노력했어요. 釈迦もそうでした。欲を捨てようとします。 노력했어요. 努力したでしょう。 근데 더 큰 욕심이 들어왔어요. でも実のところもっと大きな欲を持っていたの 내가 です。 하나님이 되겠다. 自分が神になるという欲です。 그런 욕심이 또 드는 거예요. このような欲が結局はありました。 마귀는 그렇게 합니다. 悪魔がそうします。 인간의 본능이 그렇게 만듭니다. 人間の本能がそうします。 그게 인간의 문제예요. これが人間の問題で 여기서 す。 이 법에서 벗어날 수가 없어요. この原理から抜け出すことができません。 인간은 이 법에 묶여서 멸망받습니다. 人間はこの原理にとらわれて滅びていきます。 자꾸 멸망받는 거예요. 滅びるしかありません。 지금 한국이 메르스라는 병으로 지금 굉장히 사람들이 겁을 내고 있죠. 今韓国でメルスが流行っていてすごく怯えているんですが 왜 그러냐면은 원인은 배경이 있어요. こう原因があります。 이번 주에 한국에서 처음으로 국제 동성연애자
대회를 시청 앞에서 한답니다. 今週初めて韓国の市長の前で国際同性愛会議というのをするそうです。 서울시장이 그걸 허가해서 그렇게 하는 거예요. ソウル市長がそれを許可してその大きな大会が行われるそうです。 한국에서 그런 일이 없었는데 세계적 동성애 대회를 하는 거예요. 韓国までそれまでそういうことはなかったのに世界的な同性愛者のための大会を韓国ですることになったわけです。 또 이 모슬렘 사람들이 이슬람 사람들이 먹는 음식이 있습니다. そしてイスラム教の人たちが食べる特有の食べ物がありま 그 す。 음식을 한국에서 가장 크게 큰 공장을 한국에서 만들겠다. そしてその食品の一番大きな工場を韓国で建てようという動きもありました。 그 국가가 그런 정책을 폈어요. 国家がそういう政策をしました。 그런 걸 만들면 어때? 모슬렘 사람들이 많이 오겠죠. そうなるとどうでしょうか。その工場のためにたくさんイスラム教圏の人が来るでしょう。 그러면 자연히 이슬람 이 종교가 더 많이 퍼지겠죠. 自然的にイスラム教が広まります。 예, 그런 자꾸 하나님 잘 믿겠다고 하는 나라에 자꾸 그런 일이 벌어지는 거예요. 神様をよく信じようとする韓国でよくこういうことが起きているわけです。 마귀의 역사입니다. 悪魔の働きで 그런 す。 재앙이 오는 겁니다. だから災いも来ます。 이런 배경이 있습니다. こういう背景があります。 그래서 우리는 신앙생활은 내 힘으로 잘 되는 것이 아니에요. ですから信仰生活は自分の力でうまくいくものではありません。 그게 죄와 사망의 법이에요. なぜならそれが罪と死の原理だからです。 인간은 태어나서 이 법 속에 살다가 죽는 것이에요. 人間は生まれながらにしてこの原理の中で生きて死にます。 어떤 법으로도 어떤 방법으로도 이 법에서 우리를 건져낼 수가 없어요. どんな方法を使ってもこの原理から私たちを救うことはできません。 그걸 성경은 단언합니다. これを聖書は断言しています。 근데 이 법에서 유일하게 빠져나오는 길이 하나 있습니다. けれどもこの原理から唯一の抜け出す道があります。 그 바울은 그것을 생명의 성령의 법이라고 합니다. パウロはそれを命の御霊の原理と言いました。 이 생명의 성령법. 命の御霊の原理。 이 법은 어떤 법이냐? この原理はどのような原理でしょうか。 이 법은 아담의 안에 있는 법이에요. 罪と死の原理はアダムの中にいる原理です。 아담의 후손들에게 오는 법이에요. アダムの子孫たちを支配する原 모든 理 인류에 です。 있는 법이에요. すべての人類に該当する原 근데 理 이 です。 생명의 성령법은 예수 안에 있는 법입니다. けれども命の御霊の原理はイエスにある、イエスの中にある原理です。 8장 2절에 8章2節見てください。 그리스도 예수 안에 있는 법이에요. キリストイエスにある御霊の命の御霊の原理が 우리가 아담의 후손으로 살 것이냐, 예수 믿고 살 것이냐, 이것에 따라 법이 달라집니다. 私たちがアダムの子孫として生きるのか、キリストイエスの中で生きるのか、それによって該当する原理も違うわけです。 이 속에 있으면 계속 원인도 없는 재앙이 오는 거예요. 罪と死の原理の中にいると原因もわからない問題が続きます。 죄의 결과는 사망이기 때문에 罪の報酬は死ですから。 사망이란 말은 죽음을 말하는 것뿐만 아니라 모든 저주, 재앙, 모든 불행을 다 포함하는 말입니다. 死というのは人生の最後に死ぬことだけじゃなくて、あらゆる人生の呪い、問題、苦しみを意味しています。 원인도 없는 재앙이 오고 原因もわからない災い 원인도 が来 없는 る。 불행이 찾아오고 原因もわからない呪いが来る。 원인도 없는 고통이 찾아오는 原 거예요. 因もわからない不幸や呪いが問題が来るわけです。 정신 문제로, 육신의 문제로, 精神問題だったり、肉体問題だったり、 경제 문제로, 経済問題だった 가정 り、 문제로 家庭問題だったり、 이런저런 사고로 あれこれの事故で、 그걸 찾아오는 것입니다. そしてやってくるわけで 그 す。 죽으면 영원한 지옥이 기다립니다. その後死ぬと永遠の地獄が待っています。 그게 불행이에요. これは不幸です。 이게 죄와 사망의 법에 있기 때문에 그렇습니다. 罪と死の原理の中にいるからです。 후대에도 계속 그런 재앙이 옵니다. 自分の次の世代も同じ原理の中で生きていきます。 인간의 방법으로는, 인간의 종교로는, 인간의 과거는 여기서 빠져나올 수가 없어요. 人間の方法では、人間の解決策では、この中から抜け出すことはできません。 이 법에서 해방시키는 유일한 방법이 바로 생명의 성령의 법이에요. この原理から解放する唯一の道が命の御霊の原理であるということです。 그 법은 예수 안에만 있어요. この原理はイエス様の中だけにあります。 예수 그리스도만 하시는 일이에요. イエス・キリストだけができることです。 예수님에 의해서 되는 イ 일이에요. エス様によってのみできることで 그래서 す。 은혜법이라고 해요. だから恵みの原理とも言います。 복음의 법이라고 그래요. 福音の原理とも言います。 이 복음을 믿기만 하면, 예수만 믿기만 하면 되는 것이죠. この福音をイエス様を信じさえすれば、この原理に当てはまります。 왜 그러죠? 예수님이 다 하시기 때문에. なぜでしょうか。イエス様が完了したからです。 예수님이 혼자 다 하셨어요. イエス様が一人で全部完了しました。 로마서 10장 9절에 10절에 ローマ10章9節から10節です。 네가 만일
내 입으로 예수를 주로 시인하며 또 하나님께서 그를 죽은 자 가운데 살리신 것을 네 마음에 믿으면 구원을 받으리라. 사람이 마음으로 믿어 의에 이르고 입으로 시인하여 구원을 이루니라. もしあなたの口でイエスを主と告白し、あなたの心で神はイエスを死者の中からよみがえらせてくださったと信じるなら、あなたは救われるからです。人は心に信じて義と認められ、口で告白して救われるのです。 이게 복음입니다. これが福音です。 예수님이 우리를 위해서 죽으시고 부활하셨어요. イエス様が私たちのために死に復活しました。 하나님의 외아들이 우리를 위해서 죽으시고 부활하셨어요. 神様の一人子が私たちの罪のために死に復活しました。 그리스도로 오셔서 죽으셨어요. キリストとして来られて死に復活しました。 그리스도란 말은 왕이란 뜻이에요. キリストというのは王だということです。 마귀를 멸하신 분이에요. 悪魔を打く方です。 제사장이세요. 祭司です。 모든 죄를 용서하신 분이에요. すべての罪を許す方です。 하나님 만나게 하는 길 여신 선지자예요. 預言者として神様に出会う道を開く方です。 그래서 우리를 죄를 용서하고 하나님 만나게 하고 사단에서 해방시켜 そ 주셨어요. して私たちを罪を許し、神様に出会わせ、サタンの力から解放してくださったわ 이 けで 죄와 す。 사망의 법에서 해방시켜 こ 주셨어요. の罪と死の原理から解放してくださいま 그걸 した。 믿기만 하면 되는 것입니다. これを信じるだけで良いということ 그래서 です。 복음에는 하나님의 의가 나타나서 믿음에 이르게 하나니 기록된 바 오직 의인은 믿음으로 말미암아 살리라 함과 같으니라. ですから、ただ義人は信仰によって生きる。なぜなら福音のうちには神の義が掲示されていて、その義は信仰に始まり、信仰に進ませるからです。 이 루터가 500년 전에 이 법을 자기 힘으로 해결해 보려고 무정 노력했어요. ルターはこの罪の死の原理を自分の努力で、自分の善行で解決しようと死に物狂いであがけました。 인간이라면 다 그런 마음이 있을 거예요. 人間はきっと誰もが正しく生きよう、より良い人間になろうとする気持ちがあります。 노력할수록 안 되는 것이에요. 努力するほどできません。 근데 어느 날 이 말씀을 읽다가 주님이 다 하셨다. けれどもある日、このローマ1章17節を読み、キリストが全部完了された。 자기는 믿기만 하면 된다. 自分はそれを信じるだけで良い。 이걸 말씀을 통해서 알은 것이에요. これを御言葉を通して悟りました。 이게 은혜입니다. これが恵みです。 예, 이 말씀을 더 구체적으로 알기 쉽게 나온 말씀이 갈라디아서 3장 10절 말씀이에요. この御言葉をもっと分かりやすくしているのがガラティア3章11節です。 3장 11절에 또 하나님 앞에서 아무도 율법으로 말미암아 의롭게 되지 못할 것이 분명하니 이는 의인은 믿음으로 살리라 하였습니다. 立法によって神の前に義と認められる者は誰もいないということは明らかです。義人は信仰によって生きるのだからです。 우리가 율법을 지킬 수가 없다 이거죠. 立法を守りきることができません。 율법만 완전히 지킬 수 있다면 이 법에서 나올 수가 있는데 もし立法を全部守りきれば、完全に正しいものであれば、この罪と死の原理から解放されるんですが、 지킬 수도 없으니까 멸망받는 거예요. 残念ながら私たちはできないので滅びるしかないわけで 근데 す。 그리스도께서 대신 죽어주셨어요. だからキリストが代わりに死んでくださいまし 그걸 た。 믿기만 하면 구원받는단 말이에요. 私たちはそれを信じるだけで救われるようにしてくださいまし 구원받는단 た。 말은 이 법에서 빠져나온단 救わ 말이에요. れたというのは罪と死の原理から解放されたということで 그래서 す。 생명의 법 속에 사는 것이에요. そして命の御霊の原理で生きているということです。 생명의 법에 사는 사람은 멸망받지 않습니다. 命の御霊の原理で生きる者は滅びることがありません。 이 속에 있으면서 나는 혹시 멸망받을지 못한다. 그건 틀린 생각이에요. 今命の御霊の原理にいるのに、いやもし私はこういうことをしたら滅びてしまうんじゃないかと考えるのは間違っています。 오세 8장 1절에 그 이유를 ご 말합니다. 覧ください。ローマ8章1節にその理由が書いてあります。 그러므로 이제 그리스도 예수 안에 있는 자에게는 결코 정잠이 없나니 こういうわけで今はキリストイエスにあるものが罪に定められることは決してありません。 이 쪽에 있으면은 죄를 지면 벌을 받습니다. 罪と死の原理の中にいると、罪を犯したからには罰として死を受けないといけませ 근데 ん。 완벽하게 죄를 안 질 사람 하나도 없어요. でもだからといって罪を全く犯さない、完全に律法を守りきるということができる人はいない。 그래서 전부 멸망받는 거예요. だからみんな滅びて死の報酬を受けるわけです。 근데 그리스도를 믿으면은 けれどもイエス・キリストを信じれば、 이 법에서 해방을 받는 것이에요. この罪と死の原理から解放されま 그래서 す。 멸망받지 않는 것입니다. そして罪に定められず死ぬこともない。 놀라운 약속입니다. 驚くべき約束です。 놀라운 방법이에요. 驚くべき方法です。 어떤 분이 심각한 얼굴로 저를 찾아왔어요. あ 옛날에. る方が深刻な顔つきで、昔のことですが、私のところに見えました。 죄를 졌기 때문에 목사님이 당신을 멸망한다고 그랬다고. なぜなら先生は罪を犯した者は滅びるとおっしゃいましたね。 얼굴이 파래져서 왔어요.
けれどももう顔が真っ青になってこう言います。 자기를 멸망받는다는 말이죠. 自分は滅びるようなものですと。 그리고 나는 그분에게 이 말씀을 펴줬어요. 私はその方にこの御言葉を提示しました。 당신 예수를 믿습니까? 안 あな 믿습니까? たはイエス様を信じますか？ 예수님을 마음에 믿습니까? 안 イエス 믿습니까? 様を心で信じていますか？ 믿는다고 그랬어요. はい、信じています。 믿는다고 그랬어요. 信じてい 그럼 ます。 당신은 이 법에 있습니다. ならばあなたは命の御霊の原理にいます。 결단코 정죄함이 없습니다. 決して罪に定められることはありません。 이 법에 있는 사람은 멸망이 없습니다. 命の御霊の原理にいるものは罪に定められて滅びることはありません。 그게 약속이에요. これが約束です。 이게 구원입니다. これが救いです。 우리는 그리스도 안에 있습니까? 아담 안에 있습니까? 皆さんはアダムの子孫ですか？それともキリストの中にいますか？ 태어날 때는 아담의 후손으로 태어났어요. 生まれた時はアダムの子孫として生まれました。 그대로 있었다면 우리는 멸망받았어요. そのままだったら滅びるしかありません。 예수를 믿고 이쪽으로 왔습니다. けれどもイエス様を信じて命の御霊の原理に移りました。 여러분 옛날에 예수 안 믿었을 때 이유 없이 재앙이 오고 불행한 일이 많이 있었을 거예요. 昔の皆さんイエス様を信じていなかった頃は訳も分からず呪いや問題や苦しみが来ていたことでしょう。 착한 사람일수록 더 문제도 많아요. 善良に生きようとしているのに逆に問題が多い。 왜 착한 사람일수록 문제가 많은 줄 아세요? なぜ善良な人ほどいい人ほど問題があるんだと思いますか？ 더 사탄이 역사한다니까요. もっとサタンが働くからです。 너무 착하면 구원받을까 봐. あまりにもいい人だとそのまま救われそうだから。 꼭 사람에게 재앙이 자꾸 주는 거예요. だからもっと災いを与えるわけです。 그래서 착한 사람일수록 우울증이 빨리 와요. だからいい人ほど鬱になったり、 이 말씀을 그대로 지켜보려고 노력하는 사람일수록 이 신앙생활 할수록 더 힘들어요. クリスチャンとして御言葉を完璧に守って生きようとするほど信仰生活に苦しみを感じます。 나는 우리 크리스찬이 됐는데 우울증 걸린 사람, 저 사람 존경합니다. 정말 말씀대로 살려고 노력한 사람이구나. だからクリスチャンなのに鬱だという方は私は尊敬します。なぜなら本当に御言葉をちゃんと守ろうとしたからだと思います。 제가 그랬어요. 제가. 私もそうでした。 저는요 절대 죄를 지지 않아야 구원받는 줄 알고 예수 믿고도 진짜 노력했어요. 私は絶対罪を犯してはいけない、じゃないと救われないと思ってクリスチャンになってからそうしようと努力しました。 죄를 지지 않아야 한다는 말씀이 정말 내 마음에 막 들어와요. 罪を犯してはならないという御言葉が自分の心にぶつかってきたからです。 죄를 보면서 지옥 갈 바에는 눈을 빼라고 했어. 내가 눈을 뺄까 말까 그렇게 생각했어요. だから罪を犯して見ることで罪を犯して地獄に行くくらいならそんな目はくり抜いてしまいなさいという御言葉があるので本当にそうしようかとも思いまし 그 た。 정도로 심각하게 생각해봤다니까요. それくらい深刻に考えました。 그때 우울증 걸릴 뻔했어요. もうあのままだったら鬱になっていたでしょう。 네. 정말 잘 믿으려면 우울증 옵니다. 本当に真剣にちゃんと信仰生活しようとすると鬱になると思います。 그런데 하나님은 그런 게 아니에요. でも神様はそういうやり方はされません。 루터가 그럴 뻔했어요. ルターもそうなりそうでした。 근데 거의 하여튼 우울증 가기 직전, 우울증에 사살 직전까지 갔을지도 몰라요. 근데 그때 이걸 알게 된 거예요. きっと思い詰めて自殺直前にまで言っていたかもしれません。でもその時ルターはこのローマ1章17節を悟りました。 믿기만 하면 되는구나. 信じるだけで良いのだと。 믿기만 하면 절대 멸망받지 信じ 않습니다. さえすれば決して罪に定められることはなく滅びることもない。 내가 믿고 있는데 내가 혹시 멸망받을지 모른다 생각하는 것은 그것은요 완전히 사탄의 속임수입니다. もし皆さんがイエス様を信じているのに今の私では滅びてしまうんじゃないかと思うのならそれはサタンの騙し事です。 오늘 완전히 결론 나길 바랍니다. 今日完全に結論を出してください。 이 법의 원리를 알길 바랍니다. この原理を知ってください。 이 원리란 말은 10,000번을 해도 결과가 똑같은 것을 원리라고 原理 그래요. というのは1万回試しても同じ結果が出るということです。 어떤 사람은 예수 믿는데도 이 법에 있을 수 있고 저 법에 있을 게 아니라 예수 믿는 사람은 누구나 다 이 같은 법이에요. ある人は少し例外でクリスチャンでも罪の死の原理の中にいるかもしれないではなくイエス様を信じる者ならば誰でも例外なく命の御霊の原理の中にいます。 60억 인구 중에서 예수 안 믿어도 한 명은 이 정도에 여기 있을 것 그거 아닙니다. 전부 다 60억 예수 안 믿으면 다 이 법이에요. 60億もの人口がいるから一人くらいはイエス様を信じていなくても命の御霊の原理にいるかもしれないということはなくイエス様を信じない限り皆罪と死の原理の中にいます。 여러분 예수 믿습니까? 이 법에 있습니다. 皆さんイエス様を信じていますか？ならば命の御霊の原理にいます。 결단코 정잠이 없어요. 決して罪に定められることはありません。 멸망받을 자격도 없어졌어요. 滅びる資格すらなくなってしまいまし 그게 た。 언약입니다. これが契約です。 근데 또 하나가 있습니다. でももう一つ 오늘 여러분들이 더 귀담아야 될 것은 지금부터예요. 皆さんにより聞いてほしいのはこれからの内容です。 예수 믿고 구원은 그래 믿기만 하면 됩니다. あ、分かった。救いは何もしないでただ信じることでいただいた。 이제 구원 받았으니까 내가 노력해서 신앙생활 잘 じゃ 해봐야겠다. あこういうふうに救われたんだからじゃああとは努力してちゃんと信仰生活をしよう。 이런 그런 애를 주었으니 내가 열심히 노력해야겠다. 神様からこんな大きな恵みをいただいたんだからこれからは自分で頑張って立派なクリスチャンになろう。
그게 다 우리의 좋은 마음이에요. というのがきっと誰もにある良い心だと思いま 더 す。 충성해야겠다. もっと忠実な生徒になろ 더 전도해야겠다. う。もっと伝道しよ 다 좋은 마음이에요. う。いい心です。 근데 사실 그게 안 된다는 것이 또 で 문제입니다. も問題はそれができないということです。 그에 대해서는 해답이 오늘 말씀입니다. それに対する答えが今日の御言葉です。 오늘 하나님께서는 이 말씀을 통해서 우리에게 어떻게 하면 신앙생활을 잘할 수 있을 것인가? 神様は今日の御言葉を通してどうすれば信仰生活ができるのか、 어떻게 하면 더 신앙이 더 성숙할 수 있을까? どうすればもっと信仰が成熟するのか、 이 성장할 수 있는 이 길을 알려주시는 것입니다. 成長する道を教えてくださっています。 네. 그게 예수님께서 힘이 다 하셨던 원리입니다. これは同じくイエス様がすでに完了したという原理です。 예, 우리 로마서 6장 4절의 말씀을 보겠습니다. ローマ6章4節を見てください。 그러므로 우리가 그와 그의 죽으심과 합하여 세례를 받음으로 그와 함께 장사되었나니 이는 아버지의 영광으로 말미암아 그리스도를 죽은 자 가운데서 살리심과 같이 우리로 또한 새 생명 가운데에서 행하게 하려 함이라. 私たちはキリストの死に預かるバプテスマによってキリストと共に葬られたのです。それはキリストが御父の栄光によって死者の中からよみがえられたように、私たちも命にあって新しい歩みをするためです。 신앙생활도 똑같이 믿음의 원리로 똑같이 구원받는 원리와 똑같이 이미 예수님과 함께 죽었음을 믿으라는 것입니다. 信仰生活の原理も私たちが救われた原理と同じです。すでにイエス・キリストがなさったということを信じなさいということです。 왜 신앙생활이 어렵습니까? どうして信仰生活は難しいんでしょう。 내가 안 죽으니까 어려운 거예요. 自分が死なないから難しいんだと言われました。 내 욕심, 내 자존심, 내 것이 많았어요. 안 自 되는 分の 것이에요. 自我、自分の欲、自分のプライド、これが死にきっていないから信仰生活がうまくいかないん 내가 だと。 중심이 되니까 신앙생활 안 되는 거예요. 自分が中心だから信仰生活ができない 이걸 んだ。 죽이려고 우리가 노력합니다. だから私たちはそれを聞いて自分を殺そうと努力します。 매일 죽이려고 노력해요. 毎日自分を殺そうとします。 그게 신앙생활 잘하는 방법으로 それ 생각하고. が信仰生活をうまくする方法だと思って。 근데 오늘 죽였는데도 한 시간 후에 또 살아나요. でも今殺しても1時間くらいするとまた自分が生まれてきます。 은혜를 받으면 없어졌는데 또 살아나요. 恵まれると確かに自分がなくなるんですが、そうでないとまた自分が出てきます。 도대체 이게 죽었던 사람이 왜 자꾸 살아나냔 一 말이에요. 体死んだ自分がなんで何度も生き返ってくるんだということです。 그래서 자꾸 우리가 나는 안 된다, 너무 힘들다 이렇게 생각을 하는 それ 것입니다. でもう本当に難しい、自分を殺すなんて私にはできない、このように考えます。 자기를 죽인다는 것은 최고의 믿음 좋은 거예요. もう自分を殺すというのは信仰の最高の段階です。 이건 하나님이신 예수님도 힘들었던 것이에요. これは神様であるイエス様も辛いと感じたことでした。 예수님은 우리 때문에 죽어야 하는데 イエス様は私たちのために十字架で死なないといけません。 십자가에 달리기 전에 でも十字架にかけられる前、 하나님 아버지께 기도했던 것이 있습니다. ゲッセマネの園で父なる神様にこう祈りました。 이 죽음, 십자가 죽음 내가 좀 받지 않으면 안 될까요? 神様、この十字架の死、どうしても私は被らないといけないんですか？ 내가 좀 피할 수 없을까요? どうにかしてこの杯から逃れることはできませんか？ 그러나 내 원대로 말고 아버지 원대로 하옵소서. でも最後には私の思い通りではなく父の御心通りにしてください。 예수님도 어렵던 일이었어요. イエス様すらも戸惑って躊躇したことです。 그런데 우리가 그걸 할 수 있다는 것은 우리가 넌센스죠. なのに私たちが自分を殺すということができるのかというとナンセンスです。 예수님도 어려운 것을 우리가 하려고 하니까 어려운 거예요. イエス様ですら難しかったことを私たちがやろうとするから当然難しいです。 예수님께서 죽으실 때 イエス様は亡くなるとき、 우리도 이미 죽었다는 것을 지금 하나님은 イ 말씀하시는 エス様 겁니다. が死んで葬られたとき、実は私たちもすでに共に死んだのだということを聖書で教えていま 그것만 す。 믿으라는 거죠. あなたはすでに死んでいることを信じなさいと。 죽으라는 것이 아니라 뭐 죽은 것을 믿어라. 自分で死になさいではなく、あなたはすでに死んでいるからそれを信じなさい。 아니 죽으면 또 아깝지 않습니까? 死ぬといろいろ心残りがあるで 그게 しょ 아니라 う。 멸망받을 나는 죽었다. でもそういう自分が死んだのではなくて、滅びるしかない自分が死んだということ 저주받을 で 나는 す。 죽었다는 것이죠. 呪われる自分が死んだということです。 아니 축복받는 나가 아니라 완전히 멸망받을 나는 죽었단 祝 말이에요. 福される自分が死んだら心残りがあるでしょうが、滅びるしかない自分が死んだということです。 지옥 갈 나는 이미 죽었다. 地獄に行く自分はすでに死んだ。 그를 말합니다. これを指しています。 여러분 믿기만 하면 되는 거예요. 皆さんはそれを信じるだけで 그래서 す。 왜 이 법으로 이 법 바뀌었느냐? なぜ罪の死の原理から命の御霊の原理に変わったのか。 첫째 예수님이 나를 위해서 죽어 주셨기 때문에 이 법이 바뀐 거고. 第一にイエス様が私の代わりに死んでくださったからです。 그다음에 죽은 사람은 이 법이 이제 없어지는 거예요. 今はもう死んでしまったので死者に法律が適用されますか？ 중국도 세월호 사건이 일어났는데 中国でもセウォル号事件のような沈没事件がありました。 우리 사모가
뭐 몇백 명 죽었다는 거 보면서 세월호는 100명 몇 명이 안 죽었는데 그렇게 얘기해서 벌써 잊어버렸나 100명 명이 몇백 명 죽었어 내가 그랬어요. それで妻が、セボル号でも100何人かだったのに、こっちはさらに数百人の犠牲者がということを言っていました。 내가 벌써 잊어버리냐고. 저 중국보다 더 많이 죽었다고 그랬죠. それでいやそうじゃなくて、この中国で発表されている数よりセボル号の方で犠牲者が多いと私が言い直して訂正しました。 그래서 그 사장이 이제 잡히면 큰 이제 벌을 받는 거예요. その船長あるいはその会社の社長はもし捕まったとしたら重い刑罰を受けることになります。 돈 엄청나게 벌금 내야 해요. だからあるいはすごい罰金を支払わないといけません。 그러려고 이 검찰청장이 잡으려고 노력을 했어요. だからその社長を捕まえようとも警察検察が非常に努力しました。 어마어마한 경찰 동원했어요. すごい数の警察を動員して捜索しました。 검사들 막 엄청나게 もう 동원했어요. 検事たちも非常にたくさん動員されました。 자살해버렸어요. でも死んでしまってました。 자살했는지 죽었는지 自殺 모르지만 なのか他殺なのか分かりませんが死体で見つかりました。 죽어버렸어요. 死んでしまった。 그러니까 아무 법이 필요 없는 거예요. だからもう何の法律も適用できま 그 せん。 사람한테 벌금 1원도 물릴 수도 없어요. もう死んでしまったのでその人に法律を適用して1円たりとも罰金を課すことはできません。 하루도 감옥에 내보낼 수가 없어요. もうこの死んでしまったので法律を使って刑務所の中に入れることもできま 그러니까 せ 이 ん。 검찰청장이 구야시구야시 하는 だか 거예요. らもう検察警察はもう悔しくてたまらないわけです。 그래서 사표내버린 거예요. それでもう検察庁が辞表を出してしまいまし 왜 た。 죽은 사람에게는 아무것도 할 수가 없는 も 거예요. う死者には何も適用できないからで 자, す。 우리가 죽어버렸단 말이에요. 同 예수님과 じです。 함께. 私たちもイエス様と共に死んでしまいました。 근데 이쪽으로 가버린 거예요. なので罪と死の原理はもう適用されず、命の御霊の原理が適用されるわけで 아멘. す。 그러니까 구야시 하는 놈이 있어요. それでもそれを見て悔しいと言っている人がいます。 마귀가 그래요. 悪魔がそう言っています。 구야시. もう悔しいと。 꼭 지옥 집어넣고 もう 싶었었는데 絶対に地獄に入れてやろうと思ってたのに、 꼭 그 엄청나게 재앙을 주고 싶었는데 もう絶対に災いで苦しめてやろうと思ったのに 죽어버렸어. 死んでしまった。 그게 구야시인 거예요. だから悔しいわけです。 마귀는 우리 보고 얼마나 구야시인지 悪魔 몰라요. は私たちを見てどんなに悔しがっているか。 이쪽에 살고 있으니까. 罪と死の原理ではなく命の御霊にいます。 아멘. 그걸 말합니다. これを指しています。 우리는 죽었어요. 私たちは死にました。 죽으려고 노력하면 힘들어요. 自分で死のうと努力すると大変です。 죽었을 때는 문제 で 없는데 ももう死んだ時は何も関係なかったのに、 내가 또 살아나니까 문제가 또 찾아오는 거예요. 死んだはずの自分がまた生き返ってくるから問題が来るわけです。 마귀가 왜 찾아옵니까? 悪魔がなんで働くんでしょうか。 살았으니까 찾아오는 거예요. 死んだはずの自分が生きているからです。 죽었으면 여기서 죽었으면 찾아올 수가 없습니다. もし完全に死んでいたらもうサタンは働きません。 여러분 여기 있는 사람 마귀가 찾아옵니까 못 찾아옵니까? 皆さん命の御霊にいる人にサタンが働けるでしょうか。 찾아올 수가 없어요. 働きません。 이쪽에 있는 사람은 올 자격이 없다니까. 命の御霊の原理のところには行く資格もありません。 근데 이쪽은 자기 밥이에요. 맘대로 네, 뭐? 맘대로 재앙을 낼 수가 있어요. 罪と死の原理にいるものはもう自分の餌食です。好きなように働ける。 여러분 예수는 믿어서 이쪽에 있다고 생각하는데 皆さんはイエス様を信じて命の御霊の原理にいるでしょう。 그런데 내가 이쪽에 산다고 でもまだ自分がこの罪と死の原理に生きていると、 지금 살았다고 생각하니까 今まだこの自分が生きていると思っているから、 자꾸 문제가 찾아오는 거예요. だからサタンが働いて問題が来 자꾸 るわけです。 공격이 오는 것입니다. 攻撃するわけです。 그래서 내가 죽어야겠다. だから自分が死ななきゃと、 또 죽어요. それで死のうと死 근데 にます。 그 다음날 또 살아 있어요. でもその次の日また生きています。 그리고 또 마귀가 또 찾아오는 거예요. だからまたサタンが働く。 또 죽어야겠다. だからやっぱり自分は死なないと。 근데 마귀가 또 사라졌다. 또 찾아오는 거예요. でもうまたこれ自分が生き返ってくる。またサタンが働く。繰り返しです。 그렇게 신앙생활이 어려운 거예요. だから信仰生活が難しいと考える。 죽은 거예요, 영원히. もう永遠に死んでいます。私たち 영원히 は 죽은 거예요. 永遠に死んでいます。 아멘. 영원히 죽었다고 우리가 인정만 하면 사단은 올 수가 も 없어요. う自分は永遠に死んだと信じれば認めれば二度とサタンは働きません。 그리스도가 모든 문제의 해결자예요. キリストがすべての問題の解決者です。 여기 있는 사람에게 해결자란 말이에요. この命の御霊の原理にいる者にとって解決者です。 안 믿는 사람은 해결자가 아니에요. なのにまだそうじゃない自分が生きていると思っていたら解決者にならないでしょう。 우리가 이 믿음이 이쪽에 있어야 합니다. 私たちの信仰がいつも命の御霊になければなりません。 그리스도와 함께 죽었다는 걸 믿어요. 自分はもうキリストと共に死んだという信仰です。 성경은 죽으라고 아니라 죽었다는 것을 믿으라는 聖書 것이에요. は死になさいとは言いませんでした。もう死んでいる、それを信じなさいと。 죽으면 나만 손해게요? じゃあ死んだらそれは自分にとって損なんでしょ 그게 う 아니라 か。 예수님이 살아주는 거예요. そうではなく自分の代わりにイエス様が生きてくださいます。 영원히 예수님이 살아주는 永 거예요. 遠にイエス様が私を生きてくださいます。
くださいま 그게 す。 그 은혜입니다. それが恵みです。 최고의 인생을 살아주는 것이에요. 最高の人生にしてくださいま 내가 す。 죽었다고 믿으면 예수님이 살아주는 거예요. 自分はもう死んだと信じるときに代わりにイエス様が生きてくださいます。 갈라디아 2장 19절에 10절을 보겠습니다. ガラティア2章19節から20節を見てください。 유명한 성경 구절이죠, 우리가. 有名な聖書の箇所です。 내가 율법으로 말미암아 율법에 대하여 죽었나니 이는 하나님에 대하여 살려 함이라. しかし私は神に生きるために律法によって律法に死にました。 내가 이쪽에 살면은 행복할 수가 없고 구원받을 수 없습니다. 自分がこの罪と死の原理で生きていると幸せになれないし救われません。 그래서 율법에 대해서 죽었다고 だから 생각해요. もう立法の自分は死んだと考えたわけです。 그걸 믿어야 합니다. それを信じないといけません。 이쪽에 살면서 이쪽에서 두 가지 나는 살 수는 없어요. この1番と2番を同時に生きることはできません。 내가 그리스도와 함께 십자가에 못 박혔나니 그런 적 이제는 내가 사는 것이 아니요 오직 내 안에 그리스도께서 사시는 것이라. 私はキリストと共に十字架につけられました。もはや私が生きているのではなく、キリストが私のうちに生きておられるのです。 그게 신앙생활입니다. これが信仰生活です。 내가 죽었다고 믿으면은 もう自分が死んだと認めて信じれば、 그리스도께서 살아주세요. キリストが私のうちに生きていきます。 그리스도께서 내 안에 キ 살아계십니다. リストが私のうちで生きておられ 내 ます。 대신 살아주세요. 私の代わりに生きてください 여러분 ます。 내가 내 인생을 살려고 하니까 힘드는 거예요. 自分で自分の人生を生きようとすると大変でしょ 아니, 어떻게 내 인생을 내가 내일도 모르는 내가 내 인생을 살려고 하니까 얼마나 う。 힘듭니까? 明日のことすらわからない自分が自分の人生を生きようとするのですから、どんなに大変でしょうか。 자기 몸도 관리 못하는데 자식 걱정 다 해야 하니까 얼마나 自 힘들겠어요. 分の体すらコントロールできないのに、家族、子供の心配までしないといけない。どんなに大変でしょうか。 내 신앙생활 내 마음대로 못 얻습니다. 自分の信仰生活すら好きにできないのに。 예수님이 내 안에 살아주시면은 でもイエス様が私の代わりに生きてくださ 내 れば、 인생도 만점이 되고 自分の人生も100点満点だし、 가족의 인생도 만점이 家 되고 族の人生も満点で、 모든 사람도 만점을 만들 수가 있어요. 周りのすべての人の人生を満点にすることができます。 그 비밀을 믿으라는 そ 것이죠. の奥義を信じなさいと言われます。 그리스도가 내 안에 사시는 것을 믿으라는 キリ 것이죠. ストが私のうちに生きておられることを信じなさい。 그게 신앙생활입니다. これが信仰生活です。 할렐루야. 그래서 이 대속이라는 말이 있습니다. あがないという言葉があります。 대신 나를 위해서 죽어주시고 구원했다는 말씀입니다. 代贖と言います。代わりに私のため、私の代わりに死に、私をあがなってくださったということです。 대신 살아주는 その次は代償です。 대신 예수님이 살아주세요. 次は代わりにイエス様が生きてくださいます。 죄만 용서해 준 것이 아니라 대신 살아주신다니까. 代わりにあがなってくださっただけではなく、次は代わりに生きてくださいます。 여기까지가 믿어지고 누려져야 진짜 천국이 되는 こ 겁니다. こまで信じられて味わえれば信仰生活は天国です。 주님이 내 대신 살아주신다. イエス様が私の代わりに生きてくださる。 평안이 오겠어요, 안 오겠어요? 平安になりますかなりませんか。 힘이 나죠. 力が湧いてくるでしょ 할렐루야. 그걸 지금 성경은 계속 말합니다. う。これを聖書は言い続けています。 어떻게 살아야 할 것인가? 私たちがどう生きるべきか。 로마서 8장 3절에 4절에 ロー 보면은 マ8章3節から4節です。 율법이 육신으로 말미암아 연약하여 할 수 없는 것을 하나님은 하시나니 곧 죄로 말미암아 자기 아들을 죄 있는 육신의 모양으로 보내 육신의 죄를 정하사. 우리가 이걸 지킬 수가 없으니까, 법을 지킬 수가 없으니까 대신 예수님 죽어주셨다는 것이고, 肉によって無力になったため立法にはできなくなっていることを神はしてくださいました。神はご自分の御子を罪のために罪深い肉と同じような形でお使わしになり、肉によって罪を処罰されたのです。つまり弱い私たちでは守りきれないこの律法を主が完全に廃してくださった。 또 4절에 보니까 육신을 따르지 않고 그 영을 따라 행하는 우리에게 율법 요구가 이루어지게 하려 하심이라. それは肉に従って歩まず御霊に従って歩む私たちの中に律法の要求が全うされるためなのです。 예수님이 나를 위해서 죽으셔 구원했다는 그것만 믿지 말고 예수님께서 대신 살아준다는 것까지 믿을 때, 그 영을 믿을 때 예수님이 내 안에 살아계신 그 영을 따라 살면은, 그 믿음을 살면은 다 되어지게 됐단 イ 말이에요. エス様が私の代わりに死んでくださっただけではなく、私の代わりに生きておられるということを信じるとき、これが御霊に従って歩むということです。その時、もう律法の要求が全部全うされていると。 또 우리 속에 예수 그리스도가 계신 것을 또 확실하게 또 말해줍니다. また私たちの中にイエス様が生きておられることをもっと確実に言っています。 나를 위해서 죽어주신 분이 내 속에 와서 살아계시고 있음을 말해줍니다. 私のために死んでくださった方が次は私の中に入ってこられて私の代わりに生きておられます。 8장
이 9절 10절입니다. 8章9節から10節です。 너희 만일 너희 속에 하나님의 영이 거하시면 너희가 육신에 있지 않냐고 영에 있나니 누구든지 그리스도 영이 없으면 그리스도의 사람이 아니라. 또 너희 그리스도께서 너희 안에 계시면 몸은 죄로 말미암아 죽은 것이나 영은 의로 말미암아 살아 있는 것이라. 예수를 죽은 자 가운데서 살리신 이의 영이 너희 가운데 거하시면 그리스도 예수를 죽은 자 가운데 살리신 이가 너희 안에 거하시니 그의 영으로 말미암아 너희 죽을 몸도 살리시리라. もし神の御霊があなた方のうちに住んでおられるなら、あなた方は肉の中にではなく御霊の中にいるのです。10節、もしキリストがあなた方のうちにおられるなら、体は罪のゆえに死んでいても霊が義のゆえに生きています。11節、もしイエスを死者の中からよみがえらせた方の御霊があなた方のうちに住んでおられるなら、キリストイエスを死者の中からよみがえらせた方はあなた方のうちに住んでおられる御霊によってあなた方の死ぬべき体をも生かしてくださるのです。 세 가지 원리예요. 먼저 죄를 용서해 주셨다. ここには3つの原理が書いてあります。まずイエス様が代わりに死んで罪を許してくださいま 그만이 し 아니라 た。 우리 안에 살아 주신다. それだけではなく私たちの中に生きておられます。 또 천국까지 우리 몸까지 완전히 구원시켜 주신다. さらに天国に行き私たちの体すらもよみがえらせて生かしてくださるということです。 완벽한 구원이에요. 完璧な救いです。 그래서 과거, 현재, 미래까지 다 해결하신 것입니다. 過去、現在、未来すべて解決したというのはこういうことです。 할렐루야. 또 8장 32절에 30절에 이렇게 말씀합니다. また8章の30節でこう言っています。 또 미리 정하신 그들을 또한 부르시고 부르신 그들을 또한 의롭다 하시고 의롭다 하신 그들을 또한 영화롭게 하셨느니라. 神はあらかじめ定めた人々をさらに召し、召した人々をさらに義と認め、義と認めた人々にはさらに栄光をお与えになりました。 그렇게 완전히 전부 다 주님이 하신 거예요. 全部最初から最後まで全部イエス様がしてくださいます。 신앙생활은 처음부터 끝까지 다 주님이 하신다 이 信 말이에요. 仰生活は最初から終わりまで全部イエス様がしてください 그래서 ます。 주님께서는 수고하고 무거운 짐자를 다 내게 오라고 그랬습니다. ですからイエス様は重荷と労苦の重荷を背負っている者よ、私のところに来なさい、休ませてあげよう。 또 8장 30 요한복음 8장 32절에는 진리를 알지니 진리가 너희를 자유케 하리라고 했습니다. またヨハネの8章32節を見てみると、あなた方は真理を知り、真理はあなた方を自由にしますと言っていま 복음을 す。 알수록 그리스도를 알수록 자유스러워져요. 福音はキリストは知れば知るほど私たちは自由になります。 응답이 오는 것입니다. 答えが来ます。 편안해져요. 平安になります。 힘든 것이 아니에요. 辛いものではありません。 정말 우리가 이런 신앙생활이 되기를 주님은 원하십니다. このような信仰生活になることを主は願っておられます。 네. 그러면 어떻게 하면 그렇게 될 수 있을까요? ではどうすれば信じられるんでしょうか。 이걸 어떻게 하면 생명의 성경법을 우리가 늘 누릴 수 ど 있을까요? うすれば命の御霊の原理を毎日味わえるんでしょうか。 그 방법은 方法は 내가 믿으면 되는 거예요. 自分が信じることです。 근데 믿는 것 자체도 내 힘으로 되는 게 で 아닙니다. も信じることすらも自分の力ではできない。 그래서 지난주의 말씀처럼 들으라는 것입니다. だから先週の御言葉通り聞きなさいということです。 믿음은 들음에서 나며 信仰は聞くことから始まり、 들음은 그리스도에 대한 말씀입니다. 聞くこととはキリストイエスについてです。 그리스도에 대한 말씀을 들어야 해요. キリストについての御言葉を聞くことで信 우리가 仰が生まれます。 우리가 하는 것은 잘 듣는 것입니다. 私たちのすることはよく聞くことしかありません。 그래서 이 복음을 잘 듣는 것이 우리가 할 일입니다. この福音をよく聞く、傾聴することが私たちのすることです。 복음을 잘 들으면 믿음이 생깁니다. 福音をよく聞くと信仰が生まれます。 그래서 강단 말씀을 잘 들어야 해요. だから講談の御言葉をよく聞かないといけません。 저는 그래서 5월달에는 주제는 가족이었는데 5月のテーマは家族でした。 6월달 주제는 복음에 대해서만 하려고 그래요. 6月のテーマはひたすら福音です。 그리고 복음을 계속 잘 내가 전달하면은 私が福音をずっと伝えれば、 여러분들은 잘 들을 거예요. 皆さんはよく聞いてくださるでしょ 그러면 복음의 사람이 될 거예요. う。すると福音の人になるはずで 믿음의 す。 사람이 될 거예요. 信仰の人になるはずです。 내가 복음을 자꾸 전하면은 私が福音を伝えれば、 여러분이 복음을 듣게 되고 皆さんが福音を聞き、 복음의 사람이 될 거란 その 말이에요. 結果福音の人になります。 그걸 적용하려고 합니다. これを適用しようと思い 그런데 ます。 복음을 이렇게 준비하면 저도 너무 행복해요. 私も福音の説教を準備しながらすごく幸せになりました。 옛날에는 이렇게 하자 저렇게 하자는 메시지도 많이 했어요. 昔はああしようこうしようという御言葉もよく説教し 근데 まし 그만 た。 할 때는 제가 힘들어요. でもそれをするとまず私も大変です。 저 소리 들으면 시험 들을까? 또 다음 주 안 오면 어떻게 할까? こういう厳しいことを言って生徒方がつまずいたらどうしよう、もう嫌になって来週来なかったらどうしようとか、 저도 긴장하면서 전화해요. 私も緊張しながらメッセージします。 근데 그것이 결국은 듣는 사람도
듣는 사람도 마음이 편치는 않아요. きっと聞いている皆さんも平安な気持ちでは聞けなかったでしょう。 복음을 자꾸 들으면은 でも福音を聞けば 믿음이 생기는단 말이에요. 信仰が生まれます。 다 주님이 하신다는 걸 믿으면은 全部主がしてくださることが信じられれば 나는 할 것이 없어요. もう自分は何もすることがない。 들을 것밖에 없구나. あとは聞くことしかないんだ。 듣기만 하면 되는구나. 聞きさえすれば主が働かれ 할렐루야. る。 또 반대로 율법만 들으면 이 율법만 들으면 안 된단 で 말이죠. も逆に立法の御言葉ばかり聞いていたらどうなるでしょうか。 그러니까 성경은요, 이게 복음을 아는 사람한테 배워야 이 편하는 거예요. ですから聖書にはいろんな内容がありますが、どんな内容であれ福音をよく知っている人から学ばないといけません。 그래서 배워야 하는 것이에요. だから学ぶことが必要です。 저도요, 운전 면허증을 따가지고요, 연수를 받아야 하는데 돈이 아까워서 그냥 운전을 했어요. 例えば私も車の免許を取るときにまずは練習場があってそれに通って自動車学校に通って免許を取るのが楽なんですがこう自力で取ろうとしました。 한 시간에 뭐 얼마씩을 내야 하는데 돈이 아까워서 나는 연수 안 받았어요. その自動車学校に行くともう何時間もお金がすごい取られるからもったいないということで自分でやろうとしたわけです。 운전면허증 있으면 운전하면 된다고 생각했어요. 免許さえ取れればあとは自分で運転できるからと 차를 하나 샀어요. それで車を1個買いました。 그래서 이제 운전을 했어요. それで運転をしました。 얼마나 사고 났는지 새 차보다도 상가보다는 더 수리비가 더 많이 そ 나갔어요. れでもうどんなに事故ったかぶつけたかというと新車を買うよりその修理費がかかるくらいでした。 그 연수비 얼마 아끼려다가 새 차 하나 값 そ 나갔다니까요. の自動車学校行くのお金がもったいなくて車1台分のお金を無駄にしてしまったわけです。 배워야 하는데 뭐 안 배운 거예요. こう素直に最初から学んでいればよかったのにそれがもったいないと思ってし 면허증만 なかっ 있으면 た。 똑같은다는 줄 알았어요. こう免許さえやればいいと思って 성경도 다 똑같은 게 아니에요. こう聖書もみんな誰が読んでも同じなのではありません。 복음을 모르고 읽으면 고생한다니까요. 福音を知らないで聖書を読むと非常に苦労します。 얼마나 힘들은지 몰라요. どんなに守るのが難しいことばかり書いてあるでしょう 그런데 か。 복음을 아는 사람, 그러니까 강단 설교를 잘 들으면은 강단 설교를 들으면 복음을 빨리 알 수가 있어요. でも福音をよく知っている者から学び、つまり牧師の講談の御言葉を聞いてから聖書を読むと平安に理解することができます。 여러분 제가 이렇게 설교할 때까지는 그래도 몇십 년 동안 성경 열고하고 듣고 얼마나 많이 투자했는지 몰라요. 고생도 하고. 皆さん、私が今この場に立って説教しているのも数十年間学んで投資して研究してその結果今この場に立ってメッセージしているわけです。 여러분 그냥 듣기만 하면 되는 거예요. 그럼. でも皆さんはただ聞いているだけです。 왜냐하면 여러분은 저처럼 시간이 있는 것도 아니고 저처럼 여유가 있는 것도 아니잖아요. 저는 목사니까 시간이 있어요. 설교 듣는 거 뭐 공부하는 것은 시간이 있어요. 여러분들은 그럴 시간은 없어요. なぜなら皆さんは忙しくて聖書をそうやって研究する時間もないでしょう。私は牧師ですから聖書を研究して学ぶのが仕事であり、だから皆さんにこうやって伝えることもできるわけです。 근데 제가 연구하고 투자해서 제가 연구한 거 하나님이 주신 거 전달하기 여러분 듣기만 하면 되는 거예요. 皆さんは私が年月をかけて投資して主から聞いた御言葉を今皆さんは聞くだけです。 잘 들으면 되는 거예요. あとはよく聞くだけです。 여러분 잘 들으면 엄청난 응답이 옵니다. よく聞けばものすごい答えが与えられます。 또 이렇게 훈련들이 있는데 예배자 훈련, 전도자 훈련이 있는데 이 제자 훈련이 있는데 그건 여러분 들어서 시간 뺏기는 게 아니라 여러분 많은 응답을 받습니다. また礼拝者クラスや弟子クラスがありますが、これは皆さんの自由時間を取ろうとするものではなく、皆さんにたくさんの恵みをいただいていただくためのものです。 복음을 잘 듣고 설교 말씀을 잘 듣는 것이 모든 신앙생활의 비결입니다. 福音をよく聞き、そして説教をよく聞くことが信仰生活のすべての奥義です。 이 기도는 뭐냐? 들은 복음을 잘 생각해 보는 것이 기도입니다. では祈れと言いますが、祈りとは何でしょうか。この聞いた御言葉、聞いた福音を自分で考えることです。 여러분 뭐 달라고 뭐 달라고 하는 기도도 중요하지만 그 기도보다는 들은 말씀을 잘 복음을 생각하는 것이 최고의 응답받는 길입니다. 何々してください、こうしてくださいと祈る祈りも祈りですが、一番の祈りは自分が聞いたことをもう一度思い出して黙想することです。 주님은 내가 다 주었다. もう主は私は全部あなたにできます。 내가 다 한다. 私が全部やります。 내가 다 말했지 않느냐? 全部言ったでしょう。 강단 말씀을 통해서 다 말했지 講 않느냐? 談の御言葉を通してあなたに全部必要なことを言いました。 잘 생각해봐라. それをよく考えてみなさい。 이 문제도 다 해결했다. この問題ももう終わっていると。 믿어지면 끝나는 거예요. これが信じられれば終わります。 내가 여기 산다는 걸 믿어지면 自 끝난다니까. 分が命の御霊の原理にいることが信じられれば終わります。 설교 때는 다 주무시다가
하나님 앞에 달라고 기도합니다. 説教の時は居眠りして聞き流して、祈りの時だけ一生懸命くださいと祈る。 설교를 안 들었으니까 여기 산다고 생각하는 거예요. でも説教を聞いていないから、まだ自分が罪と死の原理にいると思います。 여기 살고 있으면서 달라고 하니까 안 오는 거예요. この原理の中にいながらくださいというから与えられません。 내가 다 이쪽에 살도록 했지 않느냐. でも神様は、いや、もうあなたが命の御霊に原理にいると言ったでしょう。 여기는 돈도 있고 この中にはお金もあります。 모든 게 다 있어요. もう全部入っています。 이쪽에 살도록 해놓는데 이거 사는 것은 모르고 이쪽에 살면 있다고 생각하면서 자꾸 기도해 안 되는 全 거예요. 部2番に入るようにお膳立てしたのに、自分が2番にいるとは思わないで1番にいると思って苦しみながら何かくださいと祈っている。 여러분 지금 문제 내가 여기 살고 있다는 것은 확신 가지면 끝납니다. 今皆さんにある問題、自分が命の御霊の原理にいることを確信すれば全部終わり 그걸 ます。 들은 것을 자꾸 생각해 보세요. だから聞いて終わりではなく、祈りを通して自分の聞いたことを考えてみて 또 ください。 기도도 잘 안 될 수 있어요. この祈りがうまくできないかもしれません。 여기 본문에 말씀인 성령님께서 내 안에 계신 예수님께서 기도를 하도록 도와주는입니다. だからさらに聖書を見ると、その祈りすらできるように聖霊が助けてくださると書いてありま 자, す。 듣는 것은 쉽죠. 설교를 하니까 그냥 가만히 해서 듣는 것이에요. 皆さん聞くのは簡単だと思います。何か説教するのでそれを座って聞くだけですから。 그것도 하나님이 하시는 것이에요. でも聞くことすらも神様がするようにされます。 예수님이 목사에게 복음을 줘가지고 이 말을 해라고 복음을 줘서 지금 말하도록 한 거예요. イエス様が牧師に福音を与えて、これを伝えなさいと言って今福音を聞いているわけです。 그걸 듣기만 하면 되는 거예요. これを聞くだけでした。 듣는 것도요, 또 마음에 잘 안 들을 수가 있어요. でも聞くのもなかなか集中できないかもしれない。 그래서 앉았을 때도 주님 딴 생각하지 않고 잘 듣게 하옵소서. だから皆さんがこの場に座った時には何か他事を考えないで集中して御言葉が聞けるようにしてください。 내가 잘 들으려고 할수록 또 딴 생각 나와요. 自分がちゃんと聞かなきゃと思うほど何か別のことを考えたりします。 하나님, 내가 잘 듣게 하옵소서. でもそうではなく、祈りで私に聞かせてください。 또 그 기도도 힘들어요. でもそうやって祈ることすらも難しい。 기도도 할 수 있도록 도와주세요. だからその祈りができるように聖霊が助けてくださると書いてあります。 모든 것이 하나님의 은혜예요. もうすべてのことが神様の恵みで 모든 備え 것이 ら 내 れて 안에 います。 계신 그리스도의 은혜예요. 自分の中におられるキリストの恵みです。 이렇게 되어지면 잘 들을 수가 있고 묵상이 되어진다면 치유가 됩니다. このように味わって御言葉を聞き、それを祈りで黙想するとき、皆さんは癒されます。 정말 이 모든 것이 해결돼요. すべてが解決されます。 기쁨이 나옵니다. 喜びがあふれます。 평안이 나옵니다. 平安になります。 하나님의 능력이 나옵니다. 神様の答えが、力が現れます。 그게 성령의 역사입니다. それが聖霊の働きです。 복음을 가진 사람에게만 하는 은혜예요. 福音を持っている者だけが受ける答えです。 로마서 8장 6절에 ロー 보니까 マ8章6節を見てください。 육신의 생각은 사망이요 영의 생각은 생명과 평안이라. 肉の思いは死であり、御霊による思いは命と平安です。 이쪽에 있는 사람은 사망이에요. この1番にいる者は死です。 이쪽에 있는 사람은 평안과 생명입니다. 2番にいる者は命と平安です。 내가 자꾸 복음을 들으면 평안과 생명이 넘칩니다. 皆さんが福音をずっと聞くと平安と命があふれま 힘이 す。 생깁니다. 力があふれます。 성령이 너에게 임하시면 능력을 받고 しかしあなた方に聖霊が望まれるとき、あなた方は力を受けます。 권능을 받게 됩니다. 力を受けます。 로마서 8장 6절은 평안이 옵니다. ローマ8章6節にあるように平安が与えられます。 그 기쁨이 생겨요. 喜びが生まれます。 치유가 되고 癒しが起きます。 문제가 해결돼요. 問題が解決されま 그런데 す。 그걸 다른 사람한테 말하고 싶은 증인이 싶습니다. するとその証拠を多くの人に伝えたいという証人になります。 전도하는 것이 아니라 전도가 되어져요. 伝道しなさいではなく証人になります。 내가 기쁘니까 말해주고 싶어요. 自分が嬉しいから伝えたくなる。 또 그 헌신하고 싶어요. 献身したくなる。 내 힘이 아니라 주님이 하고 싶은 마음을 自 주세요. 分でやろうではなくて主がそうする心と力を与えてです。 할 수 있는 능력을 주시는 거예요. できる力もくださいます。 로마서 16장에 나온 사람들은 엄청나게 헌신했어요. だからローマ16章に出てくる人物はものすごい献身をしまし 자기 た。 한 사람도 자기 힘으로 했다고 안 해요. でも一人も私が頑張ってこうしましたとは言いませんでし 전부 다 た。 주님의 은혜라고요. 말이에요. 誰もが主の恵みですと。 내 안에 살아주신 주님의 은혜예요. 私の中で代わりに生きておられるキリストの恵みでできました。 이 속에 사니까 되어진 은혜예요. 命と御霊の原理に生きているからできるからです。 할렐루야. 그게 신앙생활이에요. これが信仰生活です。 이런 놀라운 은혜가 계속 체험되기를 주님을 このような 축원합니다. 驚くべき恵みを続けて体験なさることを願います。 이것보다 좋은 것이 없어요. これ以上に素晴らしいものがあるでしょうか。 하나님께서 이제 우리가 기도 제목 하나가 후쿠시마의 원자력 발전소가 왜 잘 안 해결됐는지 않는지. 一つの祈りの課題は福島原発がどうしてうまく解決できないのか。 우리는 일본은 지금 방사선을 막 흘리고 있으면서 다른 나라 도와준다고 몇백 도와준다고 내가 그래서
너무나 속으로 생각할 때 답답한 사람들이 자기들 방사성도 못 막는 입장에서 왜 그렇게 막 도와주려고 하느냐. 내가 今 생각할 日 때는. 本は自分の放射能の問題もどうにかできていないのに何か他の国を援助しますと言って何億もの投資をしているのを見ると今自分の足元の火も消せてないのに何を人のことを関わり合っている場合があるのかと思います。 지난주 제가 그걸 가봤어요. 先週その福島に行きました。 후쿠시마 다이치 원자력 발전소 3km까지 접근해 봤어요. 福島第一原子力発電所の3キロ近くまで3キロ以内の範囲まで近づきました。 방사선이 5점 몇이에요. 放射能が 5 点以上あります。 갔다가 또 그 길로 또 왔어요. そこに入ってまたそのまま同じ道を通って帰りました。 올 때는 조금 기분이 안 좋대요. でちょっと帰るときはちょっと気持ち悪くなったんですが 통과만 해가지고 저쪽으로 센다이주로 가려다가 센다이 그냥 다시 도와야 해서 다시 돌아오니까 갈 때도 마시고 올 때도 마시니까 올 때는 좀 기분이 안 좋더라니까. 完全にこう通過して仙台まで行こうかと思ったんですがこう途中で引き返して回り道をしたんですけれども帰るときは少し気持ち悪くなるような感じでした。 1년치 이상 엄청나게 마셨어요. なんか1年分の放射能を摂取したんじゃないかと思います。 기준치의 200배가 넘으니까. 基準値の200倍以上ですから 뭐 사람 못 삽니다. もうそこで人は住めません。 지금 그 수다바라든가 뭐 저기 뭐 무슨 어떤 그 조그마한 그 도시 마치들이 지금 못 살고 있어요. 双葉町とかその近辺の富岡町ですとかもう人が暮らしていません。 또 뭐 한 마치인데 그 사람 못 살아요. あともう一つ町があるんですが今住民はいません。 근데 한 지금 지역에 나하바라고 하는 그런 그 지역은 지금 살 준비를 하고 있어요. けれどもそのうちの一つの町は今からまた住民が暮らそうという計画をしています。 사람들 아마 잘 안 돌아올 거예요. でもあんまり住民が戻ってこないだろうと。 왜 일본이 이렇게 빨리 이게 방사선을 못 막는가? どうしてこの放射能の問題が未だに解決できないのか。 돈도 없는 것도 아니고 お金がないわけでもなく 기술 없는 것도 아니고 技術がないわけでもなく 하나님이 그런구나. でも神様がそうなさっている 이유가 있다. 理由があります。 교회 없이 세워졌다. 教会なしで建てています。 교회 없이는 해결할 수 없다. 教会なしでは解決できませ 하나님 ん。 그 생명 있는 교회를 세워야겠다. 命のある教会を建てないといけない。 나바조에다가 하나님 정말 복음성 교회를 세워야겠습니다. それで今再興しようとしているナーバ町に福音宣教教会を建てたいと思っています。 하나님 세우면은 하나님이 교회니까 빨리 막아주시겠죠. 建てたらそこに神様の教会があるので神様が守って再建してくださるでしょう。 아멘. 근데 왜 용기가 있어 가는 게 아니에요. 勇気があってするのではありません。 우리는 여기 사니까 私たちは命の御霊の原理に来ているから 아무리 방사선을 막아도 괜찮아요. 放射能があっても大丈夫。 할렐루야. 방사선을 맞아도 여기 사는 사람은 괜찮습니다. 放射能にあってもそこで大丈夫です。 믿습니까? 信じますか？ 그 정도까지 믿어지는 사람만 저와 함께 그 전도를 갑시다. ここまで信じられる人が私と一緒に福島地域に伝道しに行きましょう。 저는 믿어져요. 私は信じられます。 나는 사망의 생명의 법이 아니라 나는 생명의 법에 산다는 것을 믿어져요. 私は罪と死の原理ではなく命と御霊の原理に生きていることを信じていま 누가 す。 뭐 너 가라고 해서 가는 게 아니에요. 誰か行けと無理強いされていくのでもありません。 내가 믿어지니까 自分が信じられるか 그 ら。 복음은 그래 믿어지면 행복해지요. 福音はそうです。信じられれば幸せです。 율법으로 한다면 너 안 가면 안 된다. でも立法でいや自分がやらないといけないんじゃない 너 か。 안 가면 벌 받는다. いや行かないと何か罰を受けるんじゃないか。 그건 갈 수도 없고요. 가기도 싫고 갈 そ 수도 う思う 없어요. とできないしやることもできないしやったとしても辛いです。 복음은 어마어마한 것입니다. 福音は素晴らしいもので 여러분 す。 복음을 누리면요 엄청 여러분 가정이 천국이 됩니다. 皆さんが福音を味わえば皆さんの家庭は天国になるでしょ 여러분 う。 복음 누리면요 이미 파동이 바뀌어져요. 皆さんが福音を味わえば全てが変わったのがわかるでしょう。 여러분 뭐 하늘 축복이 이제 시작될 줄 これから 믿습니다. 皆さんにたくさんの答えが始まると信じ 일본을 ます。 살릴 이제 정말 여러분들 주역이 될 줄 믿습니다. 日本を生かす主役に本当になると信じます。 여러분 여기만 산다고만 생각하세요. 皆さんは自分が命の御霊の原理にいることだけを考えてくだ 여러분 さい。 항상 생각해 보세요. そしてそれをいつも味わいながら考 말씀을 えてくだ 자꾸 さい。 묵상해 보세요. 御言葉を黙想してみてく 여러분 ださい。 설교를 몇 번 들어보세요. 説教を何回か聞いてみてください。 놀라운 일이 벌어집니다. 驚くべきことが起こります。 예, 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 정말 사랑하는 성도님들이 愛する生徒の皆さんが
생명의 성령의 법에 산다는 것을 믿어지게 하여 주시고 命と御霊の原理に生きていることを信じられますよう 그 に、 축복이 어마어마한 것을 믿게 하여 その 주옵소서. 祝福がものすごいことが分かりますように、 정말 평안이 있게 하여 주옵소서. 誠の平安がありますように、 놀라운 능력이 나타나게 없어서 驚くべき力が現れますよう 질병이 に、 떠나게 없어서 病は消え去り、 문제가 해결되게 없어서 問題が解決さ 그 れ、 증인이 되게 そ 없어서 の証人になりますように、 마음의 천국이 되게 없어서 心が天国になりますように、 인간관계 모든 가정관계 모든 것에 하느님 응답 주옵소서. 人間関係も家庭関係も主が働いて答えてください。 산업에 놀라운 증거를 주옵소서. 事業にも大きな答えをくださ 그래서 い。 땅까지 증인 되게 없어서 そして地の果てまで証人になりますように、 그리스도 안에 다 있음을 증거하게 キリスト 없어서 の中に全てがあることを証しするようにしてください。 그리스도가 전부인 것을 증거하게 キリスト 없어서 が全てだと証しできますよう 예수 に、 그리스도 이름으로 기도드렸습니다. イエス様のお名前でお祈りします。 아멘.